안녕하세요. 어제 아주 예쁜 무편집 영상을 찾아서 기분이 좋은 세봄입니다. 그리고 오늘 CC가 된 이유는 친구들하고 어몽어스를 하려고 그런 비밀방으로 이제 2명만 더 들어오면 되는데 먼저 나는 연두. 어디서 여우 소리가 들리는 것 같은데. 뭐야? 쿠키 너가 여기가 어디라고 들어와? 그래, 지금은 어몽어스에 있는 시간 모자리니까 이번만 끼워줄게. 하지만 어몽어스 끝날 때마다 차단해버릴 거야. 누구세요? 그리고 여기 비밀방인데 어떻게 들어오셨어요? 그리고 반말 쓰지 말아주세요. 지금 시간이 없으니 빨리 시작하자. 오예! 오랜만에 임포스터. 자, 그럼 사랑이랑 사랑아, 잘가. 자작해야지. 오케이, 사랑아. 무슨 소리야? 연수 같다. 갑자기 나 몰아가잖아. 아니야. 연수라고. 진짜야. 오랜만에 인포 걸렸는데. 아싸. 쿠키당. 쿠키 마음에 안 들었는데. 죽여야지. 쿠키야, 일로 와서 나 확실 좀 봐줘. 쿠키야, 다시는 만나기 싫지만 잘 가. 이제 10초만 더 있으면 또 죽일 수 있겠다. 이제 준이. 준이가 나를 경계하고 있네. 그럼 신고하기 전에 재빨리. 그리고 찾아. 준이야. 반말 쓰지 마시라고요. 나는 준우님 같아. 내가 말했지? 게임 끝나면 처분한다고. 그리고 그보다 준우님은 누구세요? 말도 안 되는 소리 하지 마세요. 에이, 모르겠다. 나 시식은 끌게.